హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి చైతన్య చరితామృతం క్లాస్లో ఈరోజు అంత్యలీలలో 3వ అధ్యాయం చూద్దాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ అందరికి. మీరు మీ క్లాస్ అడ్మిన్స్ ఎవరైనా ఉంటే క్లాస్ స్టార్ట్ అయిందని మెసేజ్ పెట్టండి. అలాగే మాత. హరే కృష్ణ. థ్యాంక్ యూ. హరే కృష్ణ. సో ఈ హరిదాస్ ఠాకూర్ పేరు చాలా మంది వినే ఉంటారు. సో హరిదాస్ ఠాకూరు మరి ఒక ముస్లిం మతస్థుడు. ఆయన మరి ముస్లిం మతస్థుడైన ఈ హరే కృష్ణ మహామంత్రం మీద, చైతన్య మహాప్రభు మీద ఎంతో భక్తితో ఆ మంత్రాన్ని జపించడానికి ఆయన దగ్గర నుంచి ఆ మంత్రాన్ని స్వీకరించాలని భయపడుతూ వస్తాడు. ఇంత చిన్న కులస్తుడిని, నాకు ఆ అర్హత ఉన్నదో లేదో అని చెప్పి. అయితే ఆయన్ని ఎంతో ప్రేమగా ఆయనకు ఈ మంత్రాన్ని చైతన్య మహాప్రభు ఉపదేశించడం, ఆయన అనునిత్యం ఎప్పుడూ ఆ మంత్రాన్ని జపిస్తూనే ఉండేవాడు. అందుకని ఆయన వీధుల్లో కూడా వెళ్తూ వెళ్తూ గట్టిగా మంత్రాన్ని జపిస్తూ వెళ్తూ ఉండేవాడు. అందుకని ఆయనకి నామాచారి అనే బిరుదు కూడా ఉంది. సో ఆయన, మీరు మంగళహారతికి అటెండ్ అయ్యే వాళ్ళు ఉంటే మీరు ఎప్పుడు కూడా నామాచారి హరిదాస్ ఠాకూర్కి జై అని చెప్తూ ఉంటారు ఆ జైలు చెప్పేటప్పుడు. సో ఆయన యొక్క ప్రాముఖ్యత ఏమిటి అంటే నిత్యం ఈ మంత్రాన్ని అంత భక్తితో జపిస్తూ ఉండేవాడు. సో ఆయన ఇలా చైతన్య మహాప్రభు ముఖ్య భక్తులలో ఒకడు. సో ఈ అధ్యాయంలో కొంత ఆయన గురించి చూస్తాము. సో ఇక్కడ ఏం జరుగుతుంది అంటే
చైతన్య మహాప్రభు దగ్గరికి ఒక బ్రాహ్మణ స్త్రీ కుమారుడు ఒక చిన్న యువకుడు ఒకడు వస్తూ ఉంటాడు. అతనికి మరి చైతన్య మహాప్రభు అంటే సరే, ముందుగా అద్వైతాచార్యులు, నిత్యానందులు, చైతన్య మహాప్రభు భక్తులు, శ్రీవాస్ ఠాకూరు, తర్వాత రాధారాణి, గోపికలు, లలిత, విశాఖ వీళ్ళందరికీ కూడా వందనాలు చెప్తూ మన ఈ గ్రంథకర్త అయిన కృష్ణరాజు కవిరాజు గారు ఈ అధ్యాయాన్ని ప్రారంభిస్తూ తరువాత మరి ఇది చెప్పడం ప్రారంభించారు. జగన్నాథపురిలో అక్కడ ఒక చిన్న యువకుడు ఉండేవాడు. అతను ఒరిస్సాలోని ఒక బ్రాహ్మణ కుటుంబానికి చెందినవాడు అనమాట. అయితే తరువాత అతనికి తండ్రి చనిపోవడం జరిగింది. ఈ పిల్లవాడు చాలా అందమైనటువంటి ముఖ కవళికలతో ఉన్నాడు. సో అతను మరి రోజు చైతన్య మహాప్రభు దగ్గరికి వచ్చి మర్యాదగా నమస్కరించడం, కొంచెం సేపు చైతన్య మహాప్రభుతో మాట్లాడటం, చైతన్య మహాప్రభు కూడా ఈ పిల్లవాడితో మాట్లాడుతూ ఉండేవారనమాట. అతనికి చైతన్య మహాప్రభు పట్ల అట్లా విపరీతమైనటువంటి ప్రేమ, భక్తి ఉండేవి. సో అతను ఇలా రోజు రావడం ఈ దామోదర పండితుడు అనే భక్తుడికి నచ్చక ఇక అతను ఎందుకు ఇలా రోజు వస్తున్నావు నువ్వు ప్రభువుని చూడటానికి అని ఆ కురవాడితో అంటూ ఉండడం జరిగింది. కానీ ఆ కురవాడు అయినా వినకుండా రోజు వచ్చి చైతన్య మహాప్రభు దగ్గరికి రావడం, చైతన్య మహాప్రభు కూడా అతన్ని ఎంతో ప్రేమతో ఆ పిల్లవాడిని దగ్గరికి తీసి అతనితో మాట్లాడుతూ ఉండడం. సో మరి అలా మరి ఇతనికి తండ్రి లేడు, ఈ కుర్రవాడు మరి ఎంతో ప్రేమతో వస్తున్నాడు, ఆయన ఎంతో ఆదరంతో మాట్లాడుతున్నారు. దాంతో ఆ కుర్రవాడు ఆ ఆదరణకి కరిగిపోయి రోజు ఆయన్ని చూడాలనేటటువంటి కోరికతో అతను అలా రోజు వస్తూ ఉండేవాడు. ఇది ఈ దామోదర పండితుడికి నచ్చలేదు. సో నువ్వు రావద్దన్నా కూడా అతను రావడం, సో ఇట్లా చేస్తూ ఇట్లా జరుగుతూ ఉంది. ఆ తర్వాత ఒకరోజు ఈ కుర్రవాడు రావటం, మళ్ళీ చైతన్య మహాప్రభు విషయాలన్నీ అతన్ని అడగడం, ఇవన్నీ చేయడం జరిగిన తర్వాత ఇంకా కొంచెం సేపున తర్వాత కుర్రవాడు వెళ్ళిపోయిన తర్వాత దామోదర పండితుడు వెంటనే చైతన్య మహాప్రభువుతో నువ్వు మరి గొప్ప గురువు, అందరికీ మరి అన్నీ చెప్తూ ఉంటారు కదా, మరి ఇక్కడ గోసాని అనే నీకు ఒక బిరుదు కూడా ఉన్నది, అంటే ఆచార్యుడు అని, గురువు అని. మరి ఈ రకంగా ఉంటే మరి నీ యొక్క ఆ పేరు ప్రతిష్టలు ఏమవుతాయి, నువ్వెంతో గొప్ప గురువు, ఎంతో నిష్టగా ఉంటున్నావు అని అందరూ అనుకుంటున్నారు కదా అని దామోదర పండితుడు అన్నప్పుడు, ఈ దామోదర పండితుడు చాలా మంచి శుద్ధ భక్తుడని తెలుసు చైతన్య మహాప్రభుకి. కానీ ఇలా కొంచెం అతను ఈ రకంగా చైతన్య మహాప్రభుతో మరి కొద్దిగా అంటే అమర్యాద కాకపోయినా తనకన్నీ తెలిసినట్లుగా మాట్లాడటం జరిగినప్పుడు దామోదర ఏమిటి నువ్వు అనేది అని ఆయన అడగడం జరిగింది. అప్పుడు నీవు ప్రభు మీరు ఏదైనా చేయగలరు, మిమ్మల్ని ఎవరు కూడా మేము ఏ విషయంలోనూ ఇలా చేయండి అని మేము చెప్పలేము, కాకపోతే ఈ ప్రపంచం మరి ఏదైనా అనుకోగలరు, వాళ్ళని మనం ఆపలేం కదా, మీరేమో గొప్ప గురువు గారు, మరి ఈ పిల్లవాడేమో ఒక బ్రాహ్మణ అంటే భర్త లేని ఒక స్త్రీ యొక్క కుమారుడు కదా, మరి మీరు అంత ప్రేమగా అతని పట్ల ఉన్నప్పుడు మరి లోకం ఏదైనా అనుకోవచ్చు. ఎందుకు అంటే అతని తల్లికి మరి భర్త లేకపోవడం, మరి మీరు ఈ కుర్రవాణ్ణి ఇంత ఆదరంగా చూసి ఈ లోకులు ఏదైనా కూడా అనుకోవచ్చు, వాళ్ళకి ఎందుకు ఇటువంటి అవకాశం ఇవ్వడం మనం అని చెప్పి దామోదర పండితుడు చెప్పి ఊరుకుంటాడు. అప్పుడు చైతన్య మహాప్రభు చిన్నగా నవ్వి, అంటే చైతన్య మహాప్రభుకి తెలియదన్నట్లుగా అతను ఇంకా కొంచెం అజ్ఞానంలో ఉన్నాడు. మరి ఆయనకి చెప్పేంతటి వాజ్ఞ అనేది ఆయన ఎందుకు చేస్తున్నారు, ఏది ఎప్పుడు ఎలా చేస్తారో ఆయనకు తెలుసు అనే విషయాన్ని అతను ఆ క్షణంలో మర్చిపోయి ఇతను ఈ రకంగా మాట్లాడటం జరిగినప్పుడు అతను నిజంగానే శుద్ధ భక్తుడు అన్న విషయం తెలుసు. అయినా
ఇలా అంటున్నాడు. అయితే చైతన్య మహాప్రభు చిన్నగా నవ్వి, ఇలా అనడం కూడా నా మీద ప్రేమతోనే అంటున్నాడు దామోదర పండితుడు అని ఆయన మనసులో అనుకుని, ఇక ఆయన తన పనులు తను చూసుకుంటూ మధ్యాహ్నం కార్యక్రమం అదంతా జరుపుకుని ఆ మర్నాడు దామోదర పండితుడిని పిలిచి, దామోదర, నువ్వు నాదియా వెళ్ళి మా అమ్మగారి దగ్గర ఉండు, అక్కడ ఎవరూ లేరు ఆవిడ్ని చూడటానికి, సో నువ్వు ఆవిడ దగ్గర ఉండి ఆవిడ్ని కొంచెం చూసుకో అని చెప్పి, నువ్వైతే ఆవిడని ఎంతో బాగా చూసుకోగలుగుతావు, కాబట్టి దయచేసి నువ్వు ఆ పని చెయ్యి. నువ్వు నా భక్తులందరిలోకి కూడా చాలా అంటే అంటే కరెక్ట్ మాట ఏమిటంటే, నా భక్తులందరిలోకి కూడా నువ్వు అభిప్రాయాలు సాధారణంగా వ్యక్తపరచని వాడివి. ఇది మంచి, ఇది చెడు అని. ఇది మంచిదే, కాబట్టి అందుకని నువ్వు అన్ని కూడా ధర్మాన్ని పాటిస్తావు, నేను చేయలేనిది కూడా నువ్వు చేస్తావు, నన్ను కూడా నువ్వు సరిదిద్దగలవు సరిదిద్దగలవు, కాబట్టి నీలాంటి వాడు మా తల్లి దగ్గర ఉంటే నువ్వు ఆవిడ్ని బాగా చూసుకోగలుగుతావు, మధ్య మధ్యలో నువ్వు వచ్చి నన్ను ఇక్కడ చూస్తూ వెళ్తూ ఉండు, అక్కడ ఉంటూ నువ్వు మధ్య మధ్యలో ఇక్కడికి వచ్చి నన్ను చూసి వెళ్ళొచ్చు. మా అమ్మగారికి నేను నా యొక్క అనేక వందనాలు చెప్పానని చెప్పు. అలాగే మరి ఆవిడ చెప్పు ఏమిటంటే, మా అమ్మగారికి ఈ విధంగా చెప్పు అని ఆయన ఏమన్నారు, వాళ్ళ అమ్మగారికి చెప్పమని, నా యొక్క నిన్ను ఇలా పంపించానని చెప్పు, ఎందుకంటే నువ్వు ఆవిడ దగ్గర ఉంటే ఆవిడకు కూడా నన్ను చూసినంత సంతోషంగా ఉంటుంది. అలాగే మరి ఆవిడ నేను అప్పుడప్పుడు ఆవిడ ఇంటికి వెళ్తూ ఉంటానని, ఆవిడ పెట్టే ప్రసాదాలన్నీ తింటున్నానని కూడా చెప్పు. ఒక్కొక్కసారి ఆవిడ ప్రసాదం నేను తింటే ఆ గిన్నెలు ఖాళీ అవుతాయి, ఆవిడ చూసి పెట్టలేదేమో అనుకుని మళ్ళీ పెడుతుంది, సో నేను మళ్ళీ తినడం ఇలా ఎన్నోసార్లు తినవలసి వస్తుంది. కాబట్టి నువ్వు కృష్ణుడికి నైవేద్యం పెట్టినప్పుడు నేను అక్కడ నువ్వు ధ్యానంలో ఉన్నప్పుడు నేను అక్కడికి వచ్చాను, మరి నీ కంటి నిండా నీరు ఉన్నది, అందుకని నేను వెంటనే ఆ ప్రసాదం అంతా కూడా తినేశాను. మరి నేను తింటున్నప్పుడు చాలా సంతోషించావు, ఆ తర్వాత నువ్వు కనులు తుడుచుకుని ఆ ప్లేట్ చూసేసరికి అది ప్లేట్ నువ్వు చూసి ఏదో నిమ్మాయి అన్నీ తినేస్తున్నట్టు నాకు కల వచ్చింది అనుకుంటా, నువ్వు అనుకున్నావు, కాబట్టి నువ్వు ఆ మాయలో ఉండి మళ్ళీ పెట్టలేదేమో భగవంతుడికి నైవేద్యం అని చెప్పి నువ్వు మళ్ళీ వెళ్ళి చూస్తే అక్కడ వంటగదిలో అన్నీ కూడా మళ్ళీ భోజనం ఉన్నది, కాబట్టి మళ్ళీ తీసుకువచ్చి నువ్వు ఆ భోజనాన్ని పెట్టావు, ఏది నైవేద్యం పెట్టలేదేమో అనుకుని ఆ గిన్నెలన్నీ నువ్వు కడిగి మళ్ళీ పెట్టడం జరిగింది. నువ్వు పెట్టడం, నేను మళ్ళీ తినడం, ఎందుకంటే నీ ప్రేమను కాదనలేక నేను ఆ విధంగా మళ్ళీ తినడం జరిగింది. సో నీవు చెప్పబట్టే నేను ఈ నీలాచలం జగన్నాథపురి వచ్చి ఉంటున్నాను, కాబట్టి నీ యొక్క ప్రేమ నన్ను ఈ విధంగా నీ వైపుకు లాగుతోంది అని, అందుకని నేను వచ్చి ఇలా అప్పుడప్పుడు ప్రసాదం తినడం కూడా చేస్తున్నాను నీకు ఆనందాన్ని కలిగించడానికి అని చెప్పి ఆయన అనడం. ఈ మాటలన్నీ నేను అన్నట్లుగా మా అమ్మగారికి చెప్పు అని చెప్పి ఆయన చెప్పి పంపించడం జరిగింది. సో అది అప్పుడు చైతన్య మహాప్రభు చెప్పి తర్వాత జగన్నాథ ప్రసాదం రకరకాలన్నీ కూడా ఆయన అన్ని ప్యాక్ చేయించి పొట్లాలు కట్టించి తల్లికి ఇవ్వవలసిందిగా దామోదర్ పండితుడికి ఇచ్చి పంపడం. ఈ రకంగా దామోదర్ పండితుడు నవద్వీపం నాదియా వెళ్ళారు. ఆ రోజుల్లో నాదియా అనేవారు. సో ఆ తర్వాత శచీదేవిని కలుసుకుని ఆవిడ దగ్గరే ఉండడం చేశారు. సో ఈ రకంగా ఈ ప్రసాదం అంతా కూడా ఆయన తీసుకువెళ్ళి అక్కడ భక్తులకి, అద్వైతాచార్యులకి, వీళ్ళందరికీ ఇచ్చి చైతన్య మహాప్రభు ఎలా చెప్తే అలా అక్కడ ఉండడం ప్రారంభించారనమాట. అందరికీ ఈ దామోదర పండితుడు చాలా స్ట్రిక్ట్ ఆయన. సో అందరికీ ఆయన అంటే కొంచెం భయం అనమాట.
ఎలా ఏదైనా చేయడానికి. సో ఆయన ఎవరైనా పద్ధతి ప్రకారం చేయనప్పుడు శిక్షిస్తూ ఉండేవారనమాట చైతన్య మహాప్రభు శిష్యుల్ని కూడా. కాబట్టి కొంచెం అయినా వాళ్ళు ఏదైనా ఉండవలసిన రీతిలో లేకపోతే కనుక. సో అట్లా ఈ దామోదర పండితుడు పట్ల ప్రతి వాళ్ళు కూడా కొంచెం భయపడుతూ ఉండేవారు. ఆయన అన్నీ కూడా అంత స్ట్రిక్ట్గా ఉంటున్నారు కాబట్టి. సో సో ఇక్కడ కృష్ణరాజ్ కవిరాజ్ గారు ఏమంటున్నారంటే, ఈ రకంగా దామోదర పండితుడు గురించి నేను ఆయన వృత్తాంతం అంతా చెప్పాను. ఎవరైతే ఇది వింటారో వాళ్ళ యొక్క నాస్తికత్వం పోయి అజ్ఞానం కూడా పోతుంది అని చెప్పారు. అంటే దామోదర పండితుడి యొక్క చరిత్ర కూడా అంత, ఆయన భక్తి కూడా అంత ఇంపార్టెంట్ భక్తి అన్నమాట. సో అది తర్వాత ఇక నాకు ఇంకా ఈ గ్రంథకర్త ఏమంటున్నారంటే, కృష్ణరాజు కవిరాజు గారు, చైతన్య మహాప్రభు లీలల యొక్క అంతరార్థం ఏమిటో నాకు కూడా పూర్తిగా తెలీదు. నేను నాకు సాధ్యమైనంత వరకు అవేమిటో చెప్పడానికి ప్రయత్నిస్తాను. ఆయన లీలల్ని కంప్లీట్గా పూర్తిగా అర్థం చేసుకోవడం నాకు కూడా సాధ్యం కాదు అని చెప్పి, ఒకరోజు చైతన్య మహాప్రభు హరిదాస్ ఠాకూర్తో మామూలుగా వాళ్ళు మాట్లాడుకుంటున్నప్పుడు హరిదాస్ ఠాకూర్తో ఈ కలియుగంలో మరి మనుషులందరికీ వేదాల గురించి ఈ జ్ఞానం అది లేవు కదా, అందుకే వాళ్ళని యవనలు అని అంటూ ఉంటారు. వాళ్ళకేమిటంటే ఇలా మరి ఆ రోజుల్లో కూడా గోవుల్ని హత్య చేయడం ఇటువంటివే కొన్ని గోహత్య ఇవి చేయకూడదు అనేది మనందరికీ తెలిసిన విషయం. అయినా కూడా ఆ రోజుల్లో కూడా కొంతమంది పనుల్లో నియుక్తులై ఉంటున్నారు, గోహత్య అది చేయడం, ఇలా పాపాలు చేస్తున్నారు కదా. వాళ్ళందరినీ యవనులు అనేవారట. ఈ యవనులందరికీ ఏ రకంగా మరి వాళ్ళు కడతేరగలరు, వాళ్ళ పాపాల నుంచి వాళ్ళకి ఎలా విముక్తి అనేది వస్తుంది. నాకు చాలా బాధగా ఉంది ఇది చూస్తుంటే అని చెప్పి చైతన్య మహాప్రభు అనడం. అప్పుడు హరిదాస్ ఠాకూరు, ప్రభు మీరు ఆందోళన చెందొద్దు, దుఃఖించొద్దు. ఎందుకు అంటే ఈ యవనులందరూ కూడా హా రామ అన్నారు అంటే వాళ్ళందరూ కూడా ఈ నామ భాష వల్ల వాళ్ళందరూ కూడా విమోచనం పొందగలరు అని చెప్పి హరిదాస్ ఠాకూర్ అనడం. ఎప్పుడైతే భక్తుడు మరి ఆ భగవంతుడి మీద ప్రేమతో రామచంద్ర అని అంటారో, అలాగే యవనులైనా సరే హా రామ అని అంటే చాలు వాళ్ళకి అది ఎంతగానో మహా ఉత్కృష్టమైన భాగ్యాన్ని కలిగిస్తుంది వాళ్లకు అని చెప్పి ఆయన అనడం. హరిదాస్ ఠాకూరు మరి ఈ నామాచార్యని మనం చెప్పుకున్నాం కదా, ఇక ఆయన నామం చెప్పడంలో ఇక ఆయన మించిన వాళ్ళు లేరు. కాబట్టి ఈ నామాన్ని మనం సరిగ్గా చెప్పకపోయినా సరే కనీసం నామాన్ని చెప్పినంత మాత్రానే మరి నామం యొక్క పవర్ పోదు అంటున్నాడు అన్నమాట. కాబట్టి ఎవరైనా సరే హా రామ అని గనక ఆ మాటలు పలికారు అంటే వాళ్ళందరికీ కూడా ముక్తి వస్తుంది. అలాంటిది ఇంత పవిత్రమైన నామాన్ని ఇంకా పవిత్రంగా పలికే వాళ్ళ గురించి ఇంకా చెప్పేదే ఉంది. ఎటువంటి వాళ్ళైనా సరే ఆ రామ అన్నారు అంటే వాళ్ళకి విముక్తి వస్తుంది కదా. ఇంకా పవిత్రంగా భక్తు అనే వాళ్ళకి వాళ్ళ మాట ఇంకా చెప్పేదే ఉంది. ఈ అజామిలుడు ఉన్నాడు కదా, మరి జీవితం అంతా పాపాలు చేసినా మరి చివరిలో నారాయణ అని తన కొడుకుని పిలవబట్టి మరి విష్ణుదూతలు వచ్చి అతన్ని తీసుకువెళ్ళటానికి రావడం జరిగింది. కాబట్టి ఆ రామ అనే పదంలో 2 అక్షరాలు ఉన్నాయి కదా, రా అని మా అని. మరి ఆ రెండింటిని కూడా వేరు చేయలేము. అది ఎంతో హా అంటే అవి 2 కూడా రా మా అనేది ఆతో ఎండ్ అవుతాయి కదా. సో ఆ 2 అక్షరాలు కూడా అంత పవిత్రమైనవి.
దానికి ఎంతో శక్తి ఉంది. అది సరిగ్గా పలకకపోయినా కూడా ఆ రామనామ శక్తి పోదు, అంతటి శక్తి ఆ నామానికి ఉన్నది. కాబట్టి ఎవరైతే ఈ నామాన్ని పలుకుతారో, చెవితో వింటారో, లేదంటే ఇలా గట్టిగా చెప్పమంటారు కదా, మరి గట్టిగా చెప్పినప్పుడు పక్కనున్న వాళ్ళకి కూడా వినిపిస్తుంది కదా, సో వాళ్ళ చెవికి ఇలా వింటారు, మరి అప్పుడు తప్పకుండా ఈ నామం వాళ్ళకి విమోచనాన్ని కలిగిస్తుంది. అది సరిగ్గా చెప్పినా సరే చెప్పకపోయినా సరే వాళ్ళు ఆ నామంలో ఉన్న శక్తి అటువంటిది. అలాగే వ్యాకరణ రీత్యా తప్పవచ్చు, అయినా సరే ఆ నామానికి ఆ శక్తి ఉన్నది అని చెప్పి దాన్ని సరిగ్గా కలిపి చెప్పినా, కొంచెం విడదీసి చెప్పినా, విడగొట్టి చెప్పినా కూడా నామం యొక్క గొప్పతనానికి ఏమీ నష్టం లేదు అని చెప్పి హరిదాస్ ఠాకూర్ ఆ నామం యొక్క ఘనతను ఈ విధంగా పొగుడుతాడనమాట. కాబట్టి ఈ నామాన్ని గనక మనం ఈ శరీరం కడతీర్చుకోవడానికి ఉపయోగించుకోవచ్చు అని చెప్పి, ఎవరైనా సరే ఈ భౌతిక ప్రపంచపు ప్రలోభాలలో ఉన్నవాళ్ళు కూడా ఈ నామాన్ని గనక చెప్పించారు అంటే అప్పుడు తప్పనిసరిగా మరి వాళ్ళకి విమోచనం వస్తుంది. అయితే ఈ నామాన్ని భౌతిక ప్రపంచపు లాభాల కోసం గనక వాడారు అంటే అప్పుడు ఈ నామానికి ఉపయోగం ఉండదు. సో నామాన్ని సరిగ్గా పలకపోవడం కాదు ముఖ్యం, ఆ భక్తి భావనతో నువ్వు పలకడం నేర్చుకో. నువ్వు ఎంత పర్ఫెక్ట్గా పలికినా భౌతికమైనటువంటి లాభాల కోసం ఆ నామాన్ని జపించావు అంటే అప్పుడు ఆ నామం ఏమీ పనిచేయదు అని చెప్పి చెప్తున్నారు. కాబట్టి అందరూ కూడా వాళ్ళు మరి మనం 10 అఫెన్సెస్ చూస్తాం కదంటే ఈ భగవన్నామాన్ని అటువంటి భక్తితో, అటువంటి భావంతో జపించాలి అని చెప్పి అతను చెప్పాడు హరిదాస్ ఠాకూర్. కానీ ఎవరైతే ఇలా పవిత్రంగా ఈ నామాన్ని అంటే పవిత్రంగా అంటే మనసు పవిత్రంతో, ఆ భక్తితో ఆ నామాన్ని ఎవరు చెప్తారో వాళ్ళు కరెక్ట్గా నోటితో చెప్పలేకపోయినా భక్తి భావం గనక మనసులో ఉంటే తప్పకుండా వాళ్ళు ఈ పాపాలన్నిటి నుంచి కూడా విముక్తులవుతారు, మోక్షానికి అర్హులవుతారు అని చెప్పి హరిదాస్ ఠాకూర్ చెప్పడం జరిగింది. మరి అని చైతన్య మహాప్రభుతో ప్రభు మరి ఇట్లా శ్రీకృష్ణుని ఆరాధిస్తూ మరి ఉన్నప్పుడు ఇది సాధ్యపడుతుంది అని చెప్పి చైతన్య మహాప్రభు కూడా మరి భక్తుడి రూపంలో ఉన్నాడు కాబట్టి ఆయనకు శ్రీకృష్ణుడి పట్ల ఉన్న భక్తిని ఈయన మళ్ళీ కొనియాడటం జరిగిందనమాట. నువ్వు అంత గొప్ప భక్తుడవు అని చెప్పి. సో చెప్పి ఈ పవిత్ర నామం యొక్క వెలుగు కొంతైనా ఆ నామం యొక్క ప్రకాశత్వం కొంచెం పడినా ఎవరి మీదైనా అది ఎన్నో పాపాలను అరికట్టగలదు అని చెప్పి, తొలగించగలదు అని ఆయన అంటూ అజామిలుడు వృత్తాంతం మళ్ళీ చెప్తూ మరి కొడుకుని నారాయణ అని పిలిచినా కూడా మరి ఆధ్యాత్మిక ప్రపంచానికి అర్హుడయ్యాడు. ఇంకా ఈ నామం యొక్క ఘనతను ఇంతకంటే ఏమని చెప్పగలం? అంతటి పాపి కూడా ఈ నామాన్ని కావాలని కూడా చెప్పలేదు, కొడుకు కోసం పిలిచాడు నారాయణ అని. అది అతనికి అంతటి అదృష్టాన్ని, మోక్షాన్ని కలిగించింది. అటువంటి నామం గురించి ఇంకా వేరే చెప్పేదేముంది అని చెప్పి ఆయన ఈ నామం యొక్క ఘనతను చెప్పిన తర్వాత చైతన్య మహాప్రభు చాలా సంతోషించి తర్వాత ఆయన అయితే మరి ఈ భూమి మీద చాలా మంది జీవులు, చాలా రకాల జీవులు ఉన్నారు, చరా అచర, కదిలేవి కదలనివి కూడా ఉన్నాయి కదా, మరి చెట్లు పుట్టలు ఇటువంటివి పురుగులు వీటన్నిటి సంగతి ఏమిటి? అవి ఎలా మరి ఈ భౌతిక తత్వం నుంచి వాటికి ఎలా మోక్షం వస్తుంది అని ఆయన అడిగినప్పుడు హరిదాస్ ఠాకూర్ ఏమన్నారంటే, కదిలేవైనా కదలనివైనా దేనికైనా మీ అనుగ్రహంతో మోక్షం వస్తుంది. మీరు ఇప్పటికే అన్నిటికీ కూడా మీరు అనుగ్రహించి వాటన్నిటినీ మీరు రక్షించారు అని చెప్పి ఆయనని, మీరు ఎందుకంటే ఈ హరే కృష్ణ మహామంత్రాన్ని గట్టిగా మీరు జపిస్తూ ఉన్నప్పుడు కదిలేవి కదలనివి అన్నీ కూడా
ఆ నామాన్ని విని అవన్నీ కూడా లాభాన్ని పొందాయి. ఆ నామం యొక్క లాభం వాటికి కూడా వచ్చింది. కాబట్టి మీరు ఆల్రెడీ సంకీర్తన ఉద్యమంతో కదలని వాటన్నిటినీ కూడా మీరు అనుగ్రహించారు. వాటన్నిటికీ కూడా మోక్షాన్ని కలిగేటట్లుగా చేశారు అని చెప్పి ఆయన సమాధానం చెప్తారనమాట. కాబట్టి ఇది అంత అన్నిటినీ కూడా ఈ రకంగా మోక్షానికి అర్హులు చేయడం అనేది సాధారణమైన విషయం కాదు. కానీ మీ అనుగ్రహం వల్ల ఇది సాధ్యపడింది. కాబట్టి ఇలా హరే కృష్ణ మహామంత్రం మరి ఎవరైతే ఈ రకంగా అందరూ కూడా ఇప్పుడు మరి మీ అడుగుజాడల్లో నడుస్తూ ఈ ఉద్యమంలో ఇలా గట్టిగా అనడంతో మరి అన్నీ కూడా కదలను అన్నీ కూడా నృత్యం చేస్తున్నాయి ఆనందంతో, ఆ తన్మయత్వంతో, ఆ నామ తన్మయత్వంతో అని చెప్పి హరిదాస్ ఠాకూర్ ఈ రకంగా చెప్పారు. చెప్పి మరి నువ్వు బృందావనం వెళ్ళేటప్పుడు అక్కడ జార్ఖండ్ అరణ్యం గుండా వెళ్ళడం జరిగింది. అప్పుడు ఏం జరిగిందో మీ భక్తుడైన బలభద్ర భట్టాచార్యులు నాకు చెప్పాడు. ఏమని అంటే, మీ భక్తుడు వాసుదేవ దత్త మిమ్మల్ని మీ పాదాల దగ్గర ఒక కోరికను అర్థించాడు. ఇక్కడ ఉన్న వాళ్ళందరినీ, జీవులన్నిటినీ నీవు మోక్షం కలిగేటట్లుగా చెయ్యి అని అప్పుడు నువ్వు ఆయన ప్రార్థన విన్నావు. విని నువ్వు అప్పుడు ఈ జీవులన్నిటినీ కూడా రక్షించడానికి గట్టిగా హరే కృష్ణ మహామంత్రాన్ని నువ్వు జపిస్తూ ఆ నాట్యం చేస్తూ మరి కీర్తనలు పాడుతూ ఆ రకంగా అక్కడ ఉన్న కదలని జీవులందరినీ కూడా నువ్వు విమోచనం కలిగేటట్లు చేశావు, విముక్తుల్ని చేశావు అని చెప్పి హరిదాస్ ఠాకూర్ నేను విన్నాను. నాకు ఈ విషయం మరి బలభద్ర భట్టాచార్యులు మీ భక్తుడు చెప్పాడు. మీరు జార్ఖండ్ వెళ్ళేటప్పుడు ఈ రకంగా అడవిలో ఉన్న కదలని వాటిని కూడా నామంతో మీరు మోక్షానికి అర్హులుగా చేశారు, వాటన్నిటినీ కూడా అని విన్నాను అన్నప్పుడు చైతన్య మహాప్రభు మరి అన్ని జీవులు మోక్షం వస్తే ఇంకా ఈ సృష్టిలో ఎవరుంటారు ఇక్కడ అని ఆయన అనడం జరిగింది. అప్పుడు హరిదాస్ ఠాకూరు, మీరు ఈ ప్రపంచంలో ఉన్నంత వరకు మీరు ఆధ్యాత్మిక లోకానికి మరి కదలని వాటిని అన్నిటినీ కూడా మీరు ఆధ్యాత్మిక ప్రపంచానికి పంపిస్తారు. ఆ తర్వాత మళ్ళీ మీరు ఎవరైతే ఇంకా పరిపక్వత చెందలేదో ఆధ్యాత్మికంగా ఆ జీవులన్నిటినీ మీరు మేల్కొల్పి మళ్ళీ వాళ్ళని ఈ కర్మభూమికి పంపిస్తారు అని చెప్పి హరిదాస్ ఠాకూర్ సమాధానం చెప్పారు. కాబట్టి ఈ రకంగా కదలనివన్నీ మళ్ళీ తిరిగి రూపాన్ని పొంది మళ్ళీ ఈ సృష్టి అంతా కూడా నిండి ఇదివరకిట్లాగానే నిండి ఉంటుంది. అంటే మీరు ఉన్నప్పుడు ఉన్న వాళ్ళందరికీ ఈ మోక్షం వచ్చిన నిద్రించిన జీవులు ఉంటారు, ఆ వాటిని మీరు మేల్కొల్పి తర్వాత పంపించినప్పుడు మళ్ళీ ఈ జగత్తంతా నిండుతుంది అని చెప్పి ఆయన చెప్పడం జరిగింది. రామచంద్రుడు మరి అవతారం చాలించినప్పుడు తనతో పాటు అయోధ్యలో ఉన్న వాళ్ళందరినీ కూడా తీసుకువెళ్ళిపోయాడట ఆయన మోక్షం అంటే ఆయన ఆధ్యాత్మిక లోకానికి. కానీ తర్వాత అయోధ్య మళ్ళీ వేరే జీవులతో మళ్ళీ నిండిపోయింది అని చెప్పి ఉదాహరణ కూడా చెప్తాడు. కాబట్టి మీకు ఆల్రెడీ ఇప్పటికే మీకు తెలుసు ఈ ప్రపంచంలోకి ఈ వచ్చిన తర్వాత ఏం జరుగుతుంది, తర్వాత ఎలా ఈ విశ్వం నడుస్తుంది, ఈ సృష్టి ఎలా నడుస్తుంది, ఎవరికి ఇప్పుడు మోక్షం వస్తుంది, తర్వాత ఎవరు ఇక్కడ ఉంటారు, అవన్నీ కూడా నీకు తెలియంది ఏమీ లేదు. అన్నీ తెలుసు, తెలిసే నువ్వు ఈ అవతారంలో ఈ టైంలో ఇక్కడికి వచ్చావు అని చెప్పి అలాగే కృష్ణుడు బృందావనంలో ఉన్నప్పుడు మరి అక్కడ ఉన్న వాళ్ళందరినీ రామచంద్రుడు ఎలాగో మరి కృష్ణుడు కూడా అలాగే ఆయన అక్కడ ఉన్న వాళ్ళందరినీ మరి ఆయన తర్వాత విముక్తుల్ని చేశాడు ఆ టైంలో ఉన్న వాళ్ళని. అలాగే మీ టైంలో కూడా మీరు అందరినీ విముక్తుల్ని చేస్తారు అని చెప్పి ఆ రకంగా ఈ భగవంతుడు ఈ అవతరణ చేసినప్పుడు కదలని వాటిని అన్నిటినీ కూడా ఆయన విమోచనం కలిగిస్తాడు. కాబట్టి భగవంతుడు చేసే ఎంతటి మహిమకైనా మనం ఆశ్చర్యపడక్కర్లేదు, ఎందుకంటే ఆయన అత్యంత మహిమాన్వితుడు కాబట్టి అంటూ ఈ చైతన్య మహాప్రభు మరి భగవంతుడిని ఆయన్ను స్తుతిస్తూ ఈ మాటలన్నీ
చెప్పడం జరిగింది. అలాగే మీరు నవద్వీపంలో మరి కృష్ణుడి వల్లనే మీరు ఇప్పుడు అవతరించి అక్కడ ఉన్న వాళ్ళందరినీ మరి ఇక్కడ జీవులందరినీ కూడా మీరు ఇప్పుడు వాళ్ళకి విముక్తి కలిగించేటట్లు చేస్తున్నారు అని చెప్పి ఆయన అనడం చెప్పారు. ఆయన ప్రశ్నకు చైతన్య మహాప్రభు అడిగిన ప్రశ్నకు ఈయన ఇవన్నీ కూడా చెప్పడం జరిగింది హరిదాస్ ఠాకూర్. అంటే మన తర్వాత చివరికి ఏమన్నాడంటే ఇదంతా చెప్పి మరి ఎవరైనా సరే చైతన్య మహాప్రభు యొక్క వైభవం మహత్యం మాకు తెలుసు అనొచ్చు, అతనికి తెలిసినంత వరకు అతను అర్థం చేసుకోవచ్చు, కానీ మిమ్మల్ని పూర్తిగా అర్థం చేసుకోవడం నిజంగా ఎవరి తరం కాదు. ఇది నాకు తెలిసినంత వరకు నేను మీ గురించి అర్థం చేసుకున్న విషయాలు, ఇది నా ఉద్దేశం. అది నేను పూర్తిగా నాకు మీ యొక్క మహత్యం అది నేను చెప్పలేను, కానీ నాకు తెలిసిన విషయాలు ఇవి మీతో చెప్పాను. ఎందుకంటే మరి మీ లీలలన్నీ కూడా ఒక పెద్ద సముద్రం వంటివి, అమృత తుల్యమైన సముద్రం వంటివి, కాబట్టి మామూలు వాళ్ళు అర్థం చేసుకోలేరు. నాకు ఆ సముద్రంలో ఒక చుక్క ఏమైనా తెలిసేమో మీ మహత్యంలో, ఆ చుక్కే ఉంటో ఇప్పుడు మీకు చెప్పాను అని చెప్పినప్పుడు చైతన్య మహాప్రభు చాలా ఆశ్చర్యపోయి ఇవన్నీ కూడా నా యొక్క ఆంతరంగిక విషయాలు, ఇవన్నీ కూడా నీకు అర్థమయ్యాయా అని చెప్పి ఆయన ఆశ్చర్యపోయి హరిదాస్ ఠాకూర్ ఆయనను ప్రేమతో ఆదరంతో ఆలింగనం చేసుకోవడం చేసి ఆ తరువాత ఇక మళ్ళీ ఆయన ఇటువంటి విషయాలను చర్చించలేదట హరిదాస్ ఠాకూర్తో. ఎందుకంటే అతను ఇంత లోతుగా చైతన్య మహాప్రభు తత్వాన్ని తెలుసుకున్నాడు కాబట్టి. ఇది మరి భగవంతుడి లక్షణం. అంటే తన యొక్క దివ్య శక్తిని ఆయన అందరికీ వ్యక్తపరచకపోయినా భక్తుల ముందు మాత్రం ఆయన దివ్య శక్తి ఆటోమేటిక్ గానే కనపడిపోతుంది భక్తుడికి. ఆయన భక్తుడి పట్ల భగవంతుడికున్న కరుణ ఎటువంటిది అంటే వాళ్ళ దివ్య శక్తిని అందరికీ అది సాధారణంగా కనిపించదు, కానీ భక్తుడికి భగవంతుడి ప్రమేయం లేకుండానే అది కనిపిస్తుంది అన్నట్లుగా చెప్తున్నారు ఇక్కడ. సో అలా హరిదాస్ ఠాకూర్ యొక్క భక్తి వల్ల హరిదాస్ ఠాకూర్కి అంతగా చైతన్య మహాప్రభు యొక్క అంతరార్థం, అంత లోతైన అంతరార్థం కూడా అతనికి అర్థమైంది. అలాగే మన ఆంజనేయుడు శ్రీరాముడికి ఆయన హృదయంలోనే ఉండేవాడని చెప్తారు కదా. సో అలా భక్తుడికి భగవంతుడు ఆ రకంగా కంప్లీట్గా అర్థమవుతారు అన్నది ఇక్కడ చెప్తున్నారు. తర్వాత ఇక చైతన్య మహాప్రభు ఇక భక్తులందరి దగ్గరికి వెళ్ళి ఈ హరిదాస్ ఠాకూర్ యొక్క దివ్యత్వాన్ని మరి అందరి ఎన్నో విధాలుగా కొనియాడటం జరిగిందనమాట. ఎందుకు అంటే ఆయనకి ఇటువంటి భక్తుల్ని చూసినప్పుడు చైతన్య మహాప్రభు ఆయన భక్తుడు కాబట్టి ఇంత భక్తితో ఉన్న వాళ్ళని ఆయన తన యొక్క గురువుగా తన అందరికీ ఈ భక్తిని గురువుకి చూడండి, టీచర్ గనక ఎవరైనా పాఠం చెప్పినప్పుడు అవతల వాళ్ళకి అర్థమైనప్పుడు ఎంతో సంతోషం అనిపిస్తుంది. అర్థం కానప్పుడు ఆ తృప్తి ఉండదు, మళ్ళీ మళ్ళీ అర్థమయ్యేట్లు చెప్పాలనిపిస్తుంది. అర్థమైనప్పుడు ఆ తృప్తి వస్తుంది. కాబట్టి చైతన్య మహాప్రభు ఇలా భక్తిని నేర్పే గురువుగా అవతరించారు కాబట్టి ఆయన ఇటువంటి భక్తులందరినీ చూసినప్పుడు ఆయనకి విపరీతమైన ఆనందం కలిగేదట. సో అలాంటి భక్తులలో హరిదాస్ ఠాకూరు ప్రప్రథముడు అని చెప్తున్నారు. ఈ దివ్య లక్షణాలన్నీ కూడా ఉండేవి. హరిదాస్ ఠాకూర్కున్న దివ్య లక్షణాలను చెప్పడం కూడా అసాధ్యం. అంతటి దివ్యత్వం, అంతటి శుద్ధ భక్తి హరిదాస్ ఠాకూర్కు ఉండేవి. అలాగే చైతన్య మంగళంలో, చైతన్య మంగళం అంటే చైతన్య చరితామృతాన్ని బృందావన్ దాస్ ఠాకూర్ రాశారని చెప్పుకున్నాం కదా ముందు. అందులో కూడా ఈ హరిదాస్ ఠాకూర్ గురించి వర్ణించడం జరిగింది. ఆయన యొక్క తత్వాన్ని, ఆయన యొక్క భక్తిని, మహత్తును, ఇవన్నీ కూడా. సో ఎవరైతే తప్పనిసరిగా చైతన్య మహాప్రభు భక్తులారా, మీరందరూ కూడా ఈ హరిదాస్ ఠాకూర్ యొక్క తత్వాన్ని తప్పనిసరిగా శ్రీల బృందావనదాస్ ఠాకూరు ఆయన పుస్తకంలో ఆయన కొన్ని రాశారు. ఆయన వ్రాయని విషయాల్ని ఇక్కడ నేను ఇంకా వివరంగా రాస్తున్నాను. ఏది
ఈ హరిదాస్ ఠాకూర్ గురించి. సో తప్పనిసరిగా ఇదంతా మీరు చదివి తెలుసుకోండి అని చెప్పి ఆయన చెప్తున్నారు. సో అలా చైతన్య ఈ హరిదాస్ ఠాకూర్ తన ఇల్లు వదిలిన తర్వాత బెనపోళ అనేటటువంటి ఒక అరణ్యంలో ఉన్నాడట. అక్కడ ఆయన ఒక పర్ణశాల కట్టుకుని ఒక్కడే ఉంటూ తులసి వృక్షాన్ని పెట్టుకుని ఈ తులసీదేవి ముందు కూర్చుని ఆయన 3 లక్షల సార్లు రోజుకి ఈ నామాన్ని జపిస్తూ ఉండేవాడట. అక్కడ ఒక్కడే ఆయన ఒక ఈ ఈ వనానికి, ఏది బెనపోళ అనే వనానికి వెళ్ళి ఒక్కడే ఉంటూ ఆయన తులసి మొక్కను పెట్టుకుని ఆ మొక్క ముందు ఆయన రోజుకు 3 లక్షల సార్లు నామాన్ని జపిస్తూ రోజంతా రాత్రింబవళ్ళు నామజపం చేస్తూ ఉండేవాడు. సో సరే ఏదో ఉండటానికి మరి ఎంతో కొంత తినాలి కదా. సో మధ్యలో ఎప్పుడైనా ఒక బ్రాహ్మణుల ఇంటికి వెళ్ళి కొంచెం యాచన చేసేవాడట ఆహారం కోసం. అలా ఆయన అంత ఆధ్యాత్మికంగా ఉండడం, అందరూ చుట్టుపక్కల వాళ్ళు కూడా ఆయన పట్ల అలా ఆ మర్యాద ఉండేది. ఆయన చూసినప్పుడు ఈయన భక్తుడు అని అందరికీ తెలుసు. అయితే అక్కడ రామచంద్ర ఖాన్ అని ఒక భూస్వామి జమీందార్ ఒక ఆయన ఉండేవాడు. అయితే ఆయన మరి పెద్ద నాస్తికుడు. అయితే ఈ హరిదాస్ ఠాకూర్కి అందరూ ఇంత మర్యాద ఇవ్వడం ఆయన సహించలేకపోయాడు. సహించలేకపోయి ఆయన ఏ విధంగా అయినా అవమానించాలని అనుకుంటే మరి హరిదాస్ ఠాకూర్లో ఏ లోపం కనపడడంలా అవమానించడానికి, ఆయన గురించి చెడుగా చెప్పడానికి ఏమీ కనిపించడం లేదు. కాబట్టి ఏం చేశాడు అంటే అక్కడ లోకల్గా ఆ ప్రాంతంలో ఉన్న ఒక నర్తకిని పిలిచి ఆవిడికి కొన్ని విషయాలు చెప్పి ఆయన యొక్క గౌరవానికి భంగం కలిగే విధంగా ఉండాలి అని ఒక ప్లాన్ వేసి వాళ్ళందరితో వాళ్ళని పిలిపించి, ఇక్కడ హరిదాస్ ఠాకూర్ అని ఒక అతను ఉన్నాడు, మీరంతా అతన్ని ఎలా అయినా సరే ఈ ఆధ్యాత్మిక మార్గం నుంచి తప్పుదో పట్టేటట్లుగా చేయవలసింది అని చెప్పి వాళ్ళల్లో ఒక అందమైనటువంటి స్త్రీని ఆయన వెళ్ళమని ఆయన చెప్పడం, ఆ అమ్మాయి నేను హరిదాస్ ఠాకూర్ గారి మనస్సును ఆకర్షించే విధంగా నేను చేయగలను, 3 రోజులు నాకు అవకాశం, టైం ఇవ్వండి అని ఆవిడ అడుగుతుంది. సో అప్పుడు నాతో పాటు మా భటుడు ఒకడు నీతో వస్తాడు, ఎప్పుడైతే నువ్వు హరిదాస్ ఠాకూర్తో ఉంటావో ఆయన వెంటనే అతన్ని మరి నా దగ్గరికి తీసుకొస్తాడు, ఇద్దరిని కూడా తప్పు చేసిన వాళ్ళగా మిమ్మల్ని ఇద్దరిని నా దగ్గరకు తీసుకురావడం జరుగుతుంది అని చెప్తాడు ఈ రామచంద్ర ఖాన్. అప్పుడు ఆవిడ, ముందు నన్ను వెళ్ళనివ్వండి, ఆయనతో ఉండే అవకాశం వస్తే రెండోసారి మీరు ఈ భటుని పంపించి అప్పుడు ఆయన్ని బంధించి తీసుకురమ్మని చెప్పచ్చు అని ఆవిడ చెప్పడం జరుగుతుంది. ఆ తర్వాత ఇక ఆ రోజు సాయంత్రం ఈవిడ మరి ఈ నర్తకి ఆయన దగ్గరికి వెళ్ళడం, ఆయన పర్ణశాల దగ్గరికి తులసి మాతకి నమస్కరించి ఆయన తలుపు దగ్గరికి వెళ్ళి అక్కడ నుంచుంటుంది. నుంచున్నప్పుడు మరి నుంచుని హరిదాస్ ఠాకూర్ గారు, మీరు గొప్ప భక్తులు, మరి మీరు అలాంటి మిమ్మల్ని చూస్తే మరి మీ మీద చాలా నాకు ప్రేమగా ఉంది అని చెప్పి ఆయనను మనస్సును కొద్దిగా ఈ భక్తి భావం నుంచి మరల్చడానికి ఈవిడ ప్రయత్నించింది. అప్పుడు హరిదాస్ ఠాకూర్ ఆవిడతో, అలాగేనమ్మా, మీరు కొంచెం సేపు మరి మీరు గనక నా పట్ల ప్రేమను చూపించకపోతే ఇంక నాకు ఈ శరీరం కూడా అక్కర్లేదు అనిపిస్తుంది అనే మాట ఆవిడ వాడుతుంది. అప్పుడు హరిదాస్ ఠాకూరు, అలాగేనమ్మా, మీరు కొంచెం సేపు వేచి ఉండండి, నా యొక్క ఈ మంత్రం జపం అయిన తర్వాత నేను మీతో మాట్లాడతాను అని చెప్పి ఆయన అప్పటి వరకు దయచేసి కూర్చుని నేను జపం చేస్తూ ఉంటాను, వినండి ఈ నామాన్ని, నా నామ జపం అయిపోయిన వెంటనే మీరు కోరిన ప్రకారం చేయొచ్చు అని ఆయన చెప్పడం జరిగింది. అది విని ఆవిడప్పుడు అక్కడే కూర్చుని నిశ్శబ్దంగా ఆయన జపం చేస్తూ ఉంటే ఆవిడ అక్కడ కూర్చుంది. సో అలా ఆయన జపం తెల్లవారింది, ఈయన జపం చేయడం. సో అది ఆవిడ ఎప్పుడైతే తెల్లవారిందని చూసిందో ఆవిడ లేచి వెళ్ళిపోయింది.
సో వెళ్ళిపోయి ఈ రామచంద్ర ఖాన్ గారి దగ్గరికి వెళ్ళి జరిగిందంతా చెప్పింది. చెప్పిన తర్వాత ఈరోజు ఆయన మరి నాతో గడుపుతానని చెప్పారు. సో సాయంత్రం మళ్ళీ నేను రేపు వెళ్ళి ప్రయత్నిస్తానని ఆవిడ చెప్పడం, ఆ తర్వాత మర్నాడు ఆవిడ వెళ్ళడం, మళ్ళీ హరిదాస్ ఠాకూర్ గారు ఆవిడకి ఇలాగే మరి రాత్రి మీతో మాట్లాడలేకపోయాను, నన్ను క్షమించండి, మీరు కూర్చోండి, కూర్చుని నా నామ జపం అయ్యే వరకు కొంచెం ఓపికగా కూర్చోండి, ఆ తర్వాత మీరు అనుకున్నట్లే జరుగుతుంది అని ఆయన చెప్పడం జరిగింది. అప్పుడు ఆవిడ మళ్ళీ వందనాలు అర్పించి తులసి మాతకు అక్కడ కూర్చుంటుంది. కూర్చుని ఆయన జపిస్తూ ఉన్నప్పుడు తను కూడా నామాన్ని జపించడం ప్రారంభించింది. అలా రాత్రంతా గడిచిపోయిన తర్వాత మళ్ళీ ఈవిడికి కొంచెం ఆందోళన కలిగింది. సో అప్పుడు హరిదాస్ ఠాకూర్ ఆవిడతో, నేను ఈ నెల మరి దాదాపు 1,10,000 నామజపం చేస్తానని అనుకున్నాను అని ఒక వ్రతం పూనాను. అది ఆల్మోస్ట్ వచ్చింది, చివరిలోకి వచ్చింది. సో ఈరోజు అది అయిపోతుంది ఆ యజ్ఞం. కాబట్టి నా మహామంత్ర యజ్ఞం. కాబట్టి రాత్రంతా ప్రయత్నించాను, ఈరోజు తెల్లవారుజామున పూర్తి చేయాలని, కానీ అవ్వలేదు. సో రేపు తప్పనిసరిగా పూర్తవుతుంది, అప్పుడు నా వ్రతం పూర్తవుతుంది. కాబట్టి అప్పుడు నేను మీతో గడపటానికి నాకు వీలవుతుంది, నాకు అప్పుడు వీలవుతుంది అని ఆయన చెప్పినప్పుడు ఈవిడ మళ్ళీ రామచంద్ర ఖాన్ గారి దగ్గరికి వెళ్ళి జరిగిందంత చెప్పి, ఈరోజు వెళ్తాను మళ్ళీ అని చెప్పి మళ్ళీ వెళ్ళి హరిదాస్ ఠాకూర్ దగ్గరికి మళ్ళీ ఆ సాయంత్రం వెళ్తుంది. వెళ్ళిన తర్వాత మళ్ళీ తులసి మాతకు వందనాలు అర్పించి కూర్చుంటుంది. అక్కడ కూర్చున్న తర్వాత మళ్ళీ హరిదాస్ ఠాకూరు నామజపం చెప్పడం, ఆవిడ కూడా ఆయనతో పాటు నామాన్ని పలకడం జరిగింది. సో ఈరోజు నా నామజపం అయిపోతుంది అని హరిదాస్ ఠాకూర్ ఆవిడతో చెప్పి, అప్పుడు మీరు అనుకున్నట్లుగా మీ కోరిక నెరవేరుతుంది అని ఆయన అనడం జరిగింది. సో ఆ రాత్రి అయిపోయిన తర్వాత, ఆ రాత్రి హరిదాస్ ఠాకూర్ యొక్క నామజపంతో ప్రతి రాత్రి లాగానే ఆ నామజపంతో ఆ రాత్రి కూడా నామజపంతో జరిగిపోయింది. అయితే ఆయన యొక్క సాంగత్యంతో ఈ నామజపాన్ని వింటూ ఈవిడ మనసు ఎలా మారిపోయిందంటే, ఆవిడికప్పుడు హరిదాస్ ఠాకూర్ పాదాల దగ్గర నమస్కరించి, ఇలా నన్ను ఆయన పంపించారు మీ పేరుకు భంగం కలిగించడానికి, కానీ నేను మరి ఈ వృత్తిలో ఉన్నాను కాబట్టి నేను చాలా పాపిని, దయచేసి నా పాపాన్ని మీరు క్షమించాలి, నన్ను అనుగ్రహించి నాకు పాప విమోచన కలిగేటట్లు చేయండి, మీరెంతో గొప్ప భక్తులు అని ఆవిడ ఆయన పాదాలకు నమస్కరించి ప్రార్థిస్తుంది. అప్పుడు హరిదాస్ ఠాకూరు, నాకు తెలుసు రామచంద్ర ఖాన్ గారి యొక్క ఉద్దేశం ఏమిటో, ఆయన మరి అజ్ఞానంలో ఉన్నాడు కాబట్టి మరి ఆయన ఇటువంటి పనులు చేయడం సరి అయిన పని కాదు అని చెప్తూ, నేను అసలు ఆయన ఇటువంటి ఉద్దేశం ఉన్నది ఆయనకు అని అనుకున్నప్పుడు ఇక్కడి నుంచి వెళ్ళిపోదాం అనుకుని, నేను ఎందుకున్నాను అంటే మిమ్మల్ని మీకు విమోచనం కలిగించడానికి నేను 3 రోజులు ఆగాను. ఎందుకంటే ఈ రకంగా మీకు విమోచనం వస్తుంది అని నేను ఆగాను అని ఆయన చెప్పడం. అప్పుడు ఈవిడ, నా గురువుగా నువ్వు ఉండు, నా యొక్క బాధ్యతను మీరు తీసుకుని నాకు ఈ భౌతిక ప్రపంచం నుంచి విమోచన కలిగించే మార్గాన్ని చూపించండి అని ఆవిడ ప్రార్థిస్తే, హరిదాస్ ఠాకూర్ అప్పుడు, నువ్వు వెంటనే ఇంటికి వెళ్ళి బ్రాహ్మణులందరికీ మరి నీకున్న ధనం అంతా ఇచ్చేసే, అందరికీ ఇచ్చేసి ఆ తర్వాత మళ్ళీ ఇక్కడికి రా, వచ్చి నువ్వు ఇకెప్పుడు ఈ రకంగా భగవద్ధ్యానంలో ఉండు అని ఆయన సలహా ఇవ్వడం జరిగింది. ఈ హరే కృష్ణ మంత్రాన్ని నువ్వు ఎప్పుడు నిత్యము జపించుకో, తులసీమాతకు పూజ చేయి, ఆవిడకి నీరు పోయి ఆవిడకి వందనాలు అర్పించు, ఈ రకంగా మరి నువ్వు భగవంతుడి యొక్క పాదాలను చేరుకోగలుగుతావు అని ఆయన సలహా ఇచ్చిన తర్వాత అప్పుడు ఆవిడ హరే కృష్ణ మహామంత్రాన్ని జపిస్తూ ఆవిడకి ఈ రకంగా సలహా ఇచ్చి ఆయన నామ జపం చేసుకుంటూ అక్కడి నుంచి వెళ్ళిపోవడం జరిగింది. ఆ తర్వాత ఈవిడ కూడా ఈ నర్తకి తనకున్న ధనం అంతా ఆయన చెప్పినట్లుగా
బ్రాహ్మణులందరికీ ఇచ్చేసింది. ఇంట్లో ఉన్న వస్తువులు అన్నీ సమస్తం ఆ గురువు గారు చెప్పినట్లుగా ఇచ్చేసి ఆవిడ తన నీలాలు కూడా తీసి అంటే దీక్ష తీసుకున్నట్లుగా ఈ వైష్ణవులు మరి కొంత దీక్ష తీసుకున్నప్పుడు నిష్టగా ఉండేటప్పుడు అది కూడా చేస్తారు. సో అలా ఆవిడ ఒక తనకి అవసరమైనంత వరకే 1-2 వస్త్రాలు ఉంచుకుని ఆ తర్వాత గురువు గారి యొక్క అడుగు జాడల్లో ఆవిడ కూడా ఈ మహామంత్రాన్ని 3 లక్షల సార్లు ఆవిడ కూడా ఈ హరిదాస్ ఠాకూర్ ఎలా అయితే చెప్పించారో ఆవిడ కూడా రోజుకు 3 లక్షల సార్లు రాత్రింబవళ్ళు ఈ నామాన్ని జపిస్తూ ఉన్నది. తులసీమాతను పూజ చేస్తూ ఆయన చెప్పినట్లుగా తులసీమాతను పూజ చేస్తూ రోజు తినడం బదులు ఆవిడ తనకి దొరికినటువంటి భిక్షని తీసుకుంటూ ఉండేది. ఏదీ లేకపోతే ఉపవాసం ఏమి తినకుండానే ఉండేదట. ఆ రకంగా ఆవిడ చాలా తక్కువ తింటూ ఆవిడ తన ఇంద్రియాలన్నిటినీ కూడా ఈ రకంగా నిగ్రహించుకుని ఆవిడ ఈ రకమైన శుద్ధ భక్తురాలుగా మారిపోయింది అని చెప్పి చెప్తున్నారనమాట ఇక్కడ ఆవిడ యొక్క కథనం. ఆ రకంగా ఆధ్యాత్మికంగా ఆవిడ ఎంతగానో పురోగమనం చెందింది. చాలా మంది భక్తులు వైష్ణవులు అందరూ కూడా ఆవిడని చూడ్డానికి వచ్చేవారట. ఆవిడ అటువంటి స్థితికి వెళ్ళిందనమాట. సో అటువంటి నర్తకి ఏ విధంగా మారిపోయింది అని చెప్పి అందరూ కూడా ఆశ్చర్యపోయారు. అంటే హరిదాస్ ఠాకూరు అలా మార్చగలిగిన శక్తి ఆయనకు ఉన్నదని చెప్పి అందరూ ఆయనను కూడా ఆ రకంగా అభినందించారు. ఆయన యొక్క శక్తిని కొనియాడారు అని చెప్పి చెప్తున్నారు. అయితే ఈ నర్తకి మరి హరిదాసు ఠాకూర్ గారికి ఈ రకంగా భంగం కలిగించమని ఆయన పంపించారు కదా. కాబట్టి అక్కడ పాపం అనేటటువంటి ఒక విత్తనాన్ని ఆయన జల్లాడు అంటున్నారు అన్నమాట. మరి అంటే ఇది అది ఎలా ఉందంటే మరి ఆ పాప ఫలితాన్ని కూడా ఎంతో కొంత మరి అనుభవించాలి కదా. సో అతను ఇక ఆ పాప ఫలితాన్ని బట్టి అసలు మామూలుగానే నాస్తికుడు. ఇంకా ఇటువంటి భక్తుడైన హరిదాస్ ఠాకూర్కి హాని కలిగించాలనే ఉద్దేశంతో ఇంకా కూడా ఒక అసురీ ప్రవృత్తి ఉన్న నాస్తికుడుగా అయిపోయాడు అని చెప్తూ అప్పుడు చివరికి తన యొక్క పాపం వల్ల మరి అతను ఆ పాప ఫలితాన్ని కూడా అనుభవించవలసి వచ్చింది అని చెప్పి చెప్తున్నారు. సో నిత్యానందుడు బెంగాల్ వచ్చినప్పుడు ఈ భక్తి గురించి ప్రచారం చేయడానికి ఆయన ఈ దేశం అంతా కూడా ఈ ప్రచారం చేయడానికి వెళ్తూ ఉన్నాడు. ఎందుకు అంటే భక్తిని గురించి అందరికీ చెప్పడానికి, తర్వాత నాస్తికులందరినీ కూడా మరి మార్చడానికి. సో అక్కడ ఆయన అలా వెళ్తూ వెళ్తూ ఈ రామచంద్ర ఖాన్ దగ్గరికి రావడం, అక్కడ కూర్చున్నాడు. అక్కడ దుర్గా మండపం ఉంటే ఆ విగ్రహం దగ్గర ఆయన కూర్చున్నాడు. కూర్చున్నప్పుడు అక్కడ చాలా మంది జనం రావడం, ఈ రామచంద్ర ఖాను ఈ నిత్యానందుని రమ్మని కబురు పెట్టడం జరిగింది, ఒక మనిషిని పంపించి. సో మిమ్మల్ని తీసుకురమ్మంటున్నారు అని ఆయన వచ్చి చెప్పినప్పుడు మరి మీరు అంటే మీకు ఒక సాధారణ పాలు అమ్ముకునే వాళ్ళు ఒకరున్నారు, వాళ్ళకి ఒక గొడ్ల చావిడి ఉన్నది. మీకు అక్కడైతే చాలా మంది జనం, మీతో పాటు ఎంతో మంది భక్తులు ఉన్నారు. ఈ మండపంలో వాళ్ళందరూ సరిపోరు, కాబట్టి మీరు అక్కడ ఆ గొడ్ల చావిడైతే పెద్దది, మీరంతా అక్కడ ఉండొచ్చు అని చెప్పి ఆయన చెప్పడం. అది విన్న తర్వాత నిత్యానంద ప్రభు చాలా ఆగ్రహంతో నవ్వుతూ రామచంద్ర ఖాన్ గారు కరెక్ట్గానే
చెప్పారు, ఈ స్థలం నాకు సరిపోదు, ఇది గోహత్యా పాతకులకు సరిపడే స్థలం అని చెప్పి ఆయన అనడం జరిగింది. అప్పుడు అని నిత్యానందుడు లేచి ఆయన అక్కడి నుంచి వెళ్ళిపోయిన తర్వాత రామచంద్ర ఖాన్ని అంటే ఆయన్ని శిక్షించడానికి ఇంకా ఆయన ఊరు వదిలి వెళ్ళిపోయారు, ఆ గ్రామం వదిలి. అప్పుడు ఈ రామచంద్ర ఖాను నిత్యానంద ప్రభు ఉన్న చోట ఉన్న మట్టిని తవ్వి తీసుకురమ్మని ఆయన తన సేవకుడిని పంపించడం జరిగింది. సో అంటే ఆయన కూర్చున్న స్థలాన్ని కూడా పవిత్రం చెయ్యాలి అనేటటువంటి కోపంతో ఈయన అనడం. అంటే ఆ స్థలం తీసి అక్కడ మళ్ళీ పేడ రాసి దాన్ని అంత శుభ్రం చేసినా కూడా ఆయనకి ఇంకా తృప్తి చెందలేదట ఈ రామచంద్ర ఖాన్ మనసు. సో అప్పుడు ఇంకా ఆయన చేసే వ్యాపారం కూడా ఏదో అన్యాయమైనటువంటి వ్యాపారం ఏదో చేస్తున్నాడు. చేసి మరి కట్టవలసిన శిస్తులు ఇవన్నీ ప్రభుత్వానికి పన్నులు అవి కట్టకుండా మానేస్తూ ఉన్నాడట. కాబట్టి ఈ మంత్రులు గవర్నమెంట్ వాళ్ళ మనిషిని పంపించి ఆ శిస్తులు కట్టలేరు కాబట్టి ఆయన ఇంటికి వాళ్ళు రావడం జరిగింది. కాబట్టి ఈ వచ్చినటువంటి మంత్రి ఆ దుర్గా మండపాన్ని రామచంద్ర ఖాన్ గారి మండపం అది, ఆ దుర్గా మండపం. సో ఆయన అక్కడ ఉండడం జరిగిందనమాట. అక్కడ ఒక గోవును వాళ్ళు హతమార్చి ఆ గో దానిని భోజనం చేయడం జరిగిందట. దానిని తీసుకోవడం, ఆ మాంసాన్ని వాళ్ళు తీసుకోవడం. సో చేసి ఆ తరువాత రామచంద్ర ఖాన్ని వాళ్ళు బంధించి ఏది ఆయన భార్యతో కుమారులు అందరినీ కూడా బంధించి మరి వాళ్ళు వాళ్ళ ఇంటి నుంచి అందరినీ ఇల్లు కూడా వాళ్ళు తీసుకుని ఆ గ్రామం నుంచి 3 రోజుల పాటు వాళ్ళు వీళ్ళందరినీ బయటికి తీసుకువెళ్ళడం జరిగింది. సో అక్కడ మరి వాళ్ళు ఈ గోమాంసాన్ని వండుకోవడం ఇవన్నీ కూడా జరిగాయట. అలా ఈ మంత్రి రామచంద్ర ఖాన్ గారి ఆయన ఆస్తులన్నీ కూడా తీసుకోవడం జరిగింది. ఆ తర్వాత చాలా రోజులు ఆ గ్రామం మొత్తం కూడా ఆ రకంగా ఎవరు వెళ్ళలేదట. కాబట్టి ఎప్పుడైతే ఇలాంటి భక్తుల్ని మరి అవమానించడానికి ప్రయత్నిస్తారో వాళ్ళందరికీ కూడా ఇటువంటి గతి పడుతుంది అని చెప్పి చెప్తున్నారు. సో అది తర్వాత అంటే ఆయనను అవమానించాలని చూశాడు కాబట్టి అటువంటి స్థితి, మరి ఆయన చాలా ధనవంతుడు అన్నీ ఉన్నాయి అని చెప్పారు కదా. సో అవన్నీ కూడా మరి ఇక ఆయనకు అంతరించిపోయేటట్లుగా ఆయనకు తరువాత జరిగింది. తరువాత ఇక హరిదాస్ ఠాకూర్ మరి ఆ ఊరు వదిలి ఆయన చాందపుర అనే ఊరు వెళ్ళి అక్కడ ఆయన బలరామాచార్యులు అనే వారి ఇంట్లో ఆయన ఉండడం జరిగింది. అక్కడ హిరణ్యుడు, గోవర్ధనుడు అని ఇద్దరు వాళ్ళు కూడా ప్రభుత్వ ఉద్యోగులు అక్కడ ఉంటూ ఉండేవారు. ఆ తర్వాత వాళ్ళ యొక్క పూజారి గారు అనమాట ఈ బలరామాచార్యులు అనేవారు. ఈ ఉద్యోగులిద్దరికి ఆయన గురువుగా బలరామాచార్యులు పూజారి వాళ్లకు ఉండేవారు. ఈ బలరామాచార్యులు ఇంట్లో హరిదాస్ ఠాకూర్ ఉండడం, ఆ బలరామాచార్యులు హరిదాస్ ఠాకూర్ని చాలా ప్రేమగా చూడటం, ఇంట్లో ఉంచుకుని మరి ఆయనకు కావలసినవన్నీ సమకూర్చడం జరిగింది. అది అలా హరిదాస్ ఠాకూర్కి ఆయన ఒక పర్ణశాల కట్టించి అక్కడ ఆయన మహామంత్రాన్ని జపించుకుంటూ బలరామాచార్యుల ఇంట్లో ప్రసాదం తీసుకుంటూ ఆయన తర్వాత గడిపారు అని చెప్పి చెప్తున్నారు. సో ఈ రఘునాథ దాస అని మనం చూస్తాం కదా గోస్వామి, ఆయన ఎవరు అంటే ఈ గోవర్ధన ముజుందార్ అనే ఆయన కొడుకు అనమాట, ఆయన కుమారుడు. ఆ తర్వాతే ఆయన రఘునాథ్ దాస్ గోస్వామి అయ్యాడు. అప్పట్లో ఆయన చిన్న కుర్రవాడు అనమాట. ఆయన హరిదాస్ ఠాకూర్ని చూస్తానికి రోజు వచ్చేవాడట. సో అలా ఆయన కూడా అంతటి గొప్ప గోస్వామి భక్తుడు అయ్యాడు. సో ఇది మన హరిదాస్ ఠాకూర్ వృత్తాంతంలో కొన్ని భాగాలు. అది ఈరోజు క్లాసు. రేపు కూడా హరిదాస్ ఠాకూర్ గురించి ఇంకా కొంచెం చూస్తాం.
పాంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవ